ารบ้านเฮาเด้อพี่น้อง ปลาเด้อพี่น้องเด้อ 20 บาทค่ะ ดาดสะออนเนาะ ปลา กุ้งเต้น เห็ด เดี๋ยวถ้ามันมีบทว่า แกง 10 บาทครับ แกง 10 บาท สะออนกะปูเจ้า ตัวใหญ่มากเลย เอาไปปิ้ง เอาไปต้มตับก้นเนาะ ปูเนาะ เอายังได้ ปูเนาะ 20 บาท อันนี้นะ จ้า ว้าว หมากส้มโลละ 20 บาท 25 บาทบ่ แม่ไม่ยกให้นะ อันนี้ของขึ้นทุกอย่างเลยครับ 20 บาทไม่มีแล้ว 20 บาท มีแต่ 25 บาท มีแต่ 25 บาทแล้ว 20 บาทบ่มีแล้ว สตรอเบอรี่ก็มี อันนี้ ได้ไหน 150 กันเลยครับ แต่อันนี้เป็นเบอร์ใหญ่ 8 ขีด 150 กัน ปลาหมึก แต่ว่าเพิ่มอีก 50 บาทเลยเนาะ สบายดีทั่วโลกจ้า พบกับช่องรจนาพารีวิวตลาดนะคะ วันนี้จะพาทุกคนมาเลาะตลาดนัดคลองถม ตลาดนัดคลองถมบ้านเฮานะคะ อำเภอพังโคน จังหวัดสกลนคร บ้านนาเหมืองนะคะ มีทุกวันศุกร์ ขนมโบราณ อาหารการกินตามฤดูกาลรวมนะคะ เยอะแยะมากมาย ปลาเด้อพี่น้อง ปลาอิหยังเขาเจ้าฮ้องอะ ปลาสะเดิด อะไรแม่เอ้ย ปลาสลิด ปลาสลิดบ่ ปลาสลิด ปลาสลิด บ้านข้อยฮ้องปลาสะเดิด บ่ ปลาสลิดเด้อพี่น้อง เอาไปทอดชุบแป้งแซ่บเลย คั่วง่ายพร้อม คั่วง่ายปลานี่ แล้วก็หาง่ายพร้อมปลานี่ มันอักซ่อนอยู่นำใบไม้เนาะ ปลาสลิดถุง 50 บาท ปลาช่อนก็มี ปลาช่อนก็ 30 หนึ่งเนาะ ปลานาจ้ะ ปลาช่อนนาตัวน้อยๆ น่ารักน่ารักนะคะ ปลาค่อใหญ่ ได้แล้วเด้อน้ำกิน ค่อใหญ่ น้ำกินได้ ตัวใหญ่มาก โอ้ ปลาค่อนา ตัวน้อยๆ เจ้าสิปลาเป็ด ปลาค่อเด้อพี่น้อง ตัวใหญ่ ปลาดุก ยังอยู่ ใหญ่เดียวหอย ปลาค่อน้ำมันนี่เด็ด ปลาดุก ปลาดุก 430 ค่ะ เอาว่ามึงเด้อ บ่เห็นเขาไป ไข่มดแดงเด้อพี่น้อง ไข่มดแดง ช่วงนี้ไข่มดแดงหลายเนาะ ค่ะ กำลังออกใหม่ เออ กำลังออก มีแต่แม่เป้งๆ เลย กล่องละ 50 บ่อีหล่านี่ กล่องละ 100 กล่องละ 100 บ่ แม่เป้งใหญ่เนาะ ค่ะ เพิ่งเอามาใหม่ๆ เลย แม่มันยังเต้นดุมดำดุมดำอยู่พี่น้อง สุดยอดเลย ไข่แม่เป้ง จำม่ำซะจริงนะน้อง ไข่ตึงเลย เยอะเลย นะคะ ตาสะออนเด้ เห็ดก็มี เห็ดอีหยังนี่ เห็ดนางฟ้าบ่ เห็ดนางฟ้า เห็ดนางฟ้า เฮ้ย เป็ดอยู่ด้าน ตัวหนู หนูนา หนูนาเสิร์ฟฟาร์มหนูนา วริศภูมิ จากวริศ นี่วริศส่วนหลายเขาเลี้ยงหนูเนาะ ช่วงนี้เป็นราคาดีเนาะ หมู่เขาก็เลี้ยงหลายๆ เด้ เออ ป่านนี้คงขายแล้วมั้งป่านนี้ ตอนที่ข้อยไปปีกายนี่ยังตัวเล็กอยู่ โตเร็วไหมนี่ โอ้ เดือน 3 เดือนก็ได้ขายแล้ว เนาะ สงสัยได้ขายหลายคอก 100 บาท 120 แล้วก็ 140 ตามไซส์นะคะ หนูนา หนูนา อาดสะอาดเลยร้านนี้ เบเอ็ดให้เป็นถุงเป็นถุงเลย ขอถ่ายเด้อเบเด้อ เจ้าเก่าเจ้าเดิม มี นกเป็ดพร้อมบ่นี่ นกเป็ด เอี่ยน หรือว่าปลาไหล เบ๊คั่วให้สะอาดสะอ้าน ใส่ถุงให้เรียบร้อย ขี้ฝุ่นรับรองไม่จับ ถุงเท่าไหร่ครับปลาค่อน เอ๊ะ แล้วค่ะ โอ้เลย ตอนเนี้ย ตัวใหญ่นี่ 200 จ้ะ อันนี้อันละ 100 จ้ะ ตัวน้อยๆ นี่บ่ จ้ะ อันนี้ก็ 200 บ่ บ่ค่ะ 100 อะ 100 บ่ มันจะเอาเนาะ เนื้อมันเยอะมากเลย โอเคครับ เข้าใจอยู่ ปลานางก็มี ปลาเชื่อม ปลานาง ตลาด ตลาด 100 บ่ครับ จ้ะ 100 เอาไปแกง จ้ะ สแกนนะครับยาย ตลาด เยอะเลย หมกหยังครับนี่ หมกไก่ปลาค่อ พ่อก็มี ปิ้งใหญ่มากเลย มันยาวเกิน เออ แม่น ปิ้งละ 50 บาทได้นี่ อันนี้ถุง แม่นอยู่บ่ครับ ค่ะ 150 บาท ปิ้งละ 50 บาท ปิ้งนี่ก็ 50 นกเป็ดนะครับ นกเป็ด ปิ้งกบ ปิ้งกบแพงแล้วเนาะ ช่วงนี้เนาะ เลี้ยงยาก พร้อมหัวอาหารมันขึ้นราคา นี่เด้นี่ นี่ ป่นก็มีเด้อพี่น้อง ป่นหรือลาบค่ะนี่ ลาบปลาตอง ลาบปลาตอง 100 ลาบปลาตอง บ่มีป่นเนาะมื้อนี้ บ่มีค่ะ บ่ได้เฮ็ด น้ำพริกมะกอกก็ไม่มีวันนี้ เรียบร้อยนะครับ ว่าจะมาซื้อน้ำพริกมะกอกไม่มีเนาะ มื้อนี้บ่ได้ตำเลย แซ่บเด้น้ำพริกมะกอกเจ้าน่ะ เอา ปลาโลดตลาด ละ 100 ค่ะ นกเป็ดเนาะนะ จ้า เอาไปลาบเนาะ 60 บาทค่ะแม่ ปลาโลดตลาดนะคะพี่น้อง ตลาดนัดนะคะ ของกินเยอะแยะมากมาย ให้เลือกหาเยอะ มาร่วมเดินทางกับน้องรถรจนาพารีวิวตลาดแชนแนลนั่นเองนะคะ ผักก็เยอะ สดๆ เลย ป้าด ถุงละ 20 บาทหนึ่งหมัง ขนมกินเล่นก็มีนะคะ เยอะเลย ซื้อมัมก่อน ขอถ่ายพร้อม 50 บาท โอเค สามอัน 50 นะคะ หม่ำ จ้า หม่ำ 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 ไม่ใช่หม่ำเมืองพลบ่ คนละหม่ำเนาะ หม่ำเมืองพลจะเท่ากำปั้นเลยเนาะ เออ ใหญ่ๆ เลยหม่ำเมืองพล อันนี้หม่ำทำเองนะคะ หม่ำของแซ่บอีสาน แม่ฟอง หมูก็มีนะคะ ไส้กรอกหมู รมควันมัน ไส้กรอกหมูนะคะ อันนั้น 50 อ่ะ เอาจานหนึ่ง เอาจาน 50 บาท จานหนึ่งเด้อเบ๊ะ ยังวะ เอาไปแกงหน่อไม้ เห็ดเด้อพี่น้อง เห็ดจ้า 5 บาทครับ 5 บาท อู้ มะขามละบาท มะขามละบาท จ้า จ้า 5 บาท ครับ ไส้กรอก ไส้อั่ว 20 บาทเอง 20 บาท ห้าไม้ ไม้ละ 5 บาท เด้อ ยังบ่ได้คือกัน ยังบ่ถึง 100 เหรียญ ผึ้งเด้อพี่น้อง ผึ้งต่อนะคะ ไข่มดแดง ตาสะอ่อนค่ะ แมลงครบจบในทีเดียว หนู อาหารบ้านเฮา โอ้ มีหาน้องงัว น้องงัวเลย เออ เอาแล้วแม่ มาเอาทำไม 40 หนึ่ง เอาไปกินทำไม 300 พุ้นเด้อ อยู่ข้างนอก ปลาก็มี ปลาดุกย่าง มากระบก ปลาข้อง เบิ่งได้ใดวะ มากระบก หอยขั่วก็มี พี่น้อง ตลาดประมาณนี้นะคะ ขอบคุณที่รับชมนะคะ ฝากช่องรจนาพลีตลาดด้วยนะคะ ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยนะคะ หนึ่งไลค์ หนึ่งแชร์ ค่อนข้างใจของน้องค่ะ บ๊ายบาย เจอกันใหม่คลิปหน้านะคะ